그 녀석은 너무 혼자라서 내가 들어갈 틈이 없어. 너무 혼자. 너무 혼자. 뭐야, 너도 혼자 맞았어? 응. 이재선 혼자 생각이 많은 사람이구나. 그치? 와, 역시. 역시 고양이는 고양이를 아네. 짠! 짠! 그래도 이제라도 오해가 풀려서 다행이네. 글쎄. 알고 나니까 뭔가 참을 확 뒤집어 쓴 기분이야. 이 사람이 이렇게도 혼자구나. 말 없이도 통한다. 함께 있다 느꼈던 건 착각이구나 싶더라고. 근데 이런 얘기 왜 나한테. 왜? 너무 찌질해서 못 들어주겠어? 아니. 뭐랄까. 비밀 얘기잖아. 비밀을 까야 친구지. 봐. 말도 까고. 친구네. 친구. 네. 응. 와. 나 진짜 잘 마신다. 아니 근데. 나만 자꾸 취하는 것 같지? 대충은. 배만 부르고. 아, 그래? 이모. 여기 소주야.